관객과의 대화를 이렇게 미리 또 함께 할 수 있어서 너무나도 기쁘고요. 홍강호 배우, 김주수 배우 두 분께 먼저 좀 질문을 드려보겠습니다. 카톡 나누는 사이시죠? 그 카톡이 공개가 돼서 많은 화제가 됐었는데 아무래도 두 분이 그 전성 매진에 대한 기쁨을 표현하셨던 것 같아요. 정말 깜짝 놀랐습니다. 저는 정말 대단하구나. 준수 씨의 티켓 파워라고 하죠. 가보신 분들이 이제 아시겠지만 정말 거대하거든요. 그 엄청난 극장이. 네. 규모죠. 예. 근데 그것을 몇 회가 아니라 그냥 다. 전회차. 네, 정말 대단하다. 예. 정말 대단하네요. 이렇게 문자를 보냈는데 예. 그것을 캡처해서 트위터에 이제 허락도 없이 당황하면서도 참 기분 좋더라고요. 그래도. 예. 네. 준수 씨도 그 얘기 딱 전성 매진, 전회차 매진 얘기 들으셨을 때 어떠셨나요? 매진이라는 거는 저희 여기 주조연 배우부 5명이 함께 했기 때문에 그쵸. 했다고 생각을 해요. 준수 씨가 없었어도 매진 됐을 거예요. 네, 맞아요. 네, 여러 가지에 있어서 좀 걱정을 했던 게 사실이었는데 이 배우분들이 믿었던 것 같아요. 그래도 조금 기대를 했었고 감사합니다. 아, 그래요. 원작 만화에서도 이제 유명한 장면인데 엘이랑 라이토랑 테니스 치는 씬이 있잖아요. 이번 뮤지컬에서도 그 씬이 있다고 들었습니다. 홍강호 배우님부터 먼저 좀 네, 그 테니스 치는 장면이 있는데 테니스를 막 공은 없어요. 공은 없는데 신용만 해요. 근데 소리가 정말 빡 소리가 나거든요. 한 번 빡 치고 노래 한 번 하고 우리 준수 씨가 한 번 치고 또 노래 한 소절 하고 그다음에 같이 치면서 서로 노래 같이 하고 체력적으로 굉장히 힘들거든요. 그러게요. 그래서 저희끼리 농담으로 그냥 서로 본명 알려주고 끝내자고 공연. 맞아요. 근데 그 테니스 씬만 되면 벌써 약간 저와 광호 형은 긴장을 하고 있어요. 왜냐면 정말 체력적으로 제가 볼 지금까지 한 씬 중에 그 한 씬에 쏟아낸 에너지는 아마 1등일 것 같아요. 그래서 저도 한 번도 테니스를 쳐본 적은 없지만 예. 정말 테니스 시합을 한 경기 하는 것 같은 실제로. 같은 느낌이에요. 그래서 그거를 하고 나면 저희 둘 다 이렇게 하거든요. 그럼 제가 그냥 내 본명을 얘기하고 싶어요. 그래서 써주세요. 그만큼 에너지를 많이 필요로 하는 씬인데 그만큼 관객분들이 보시기에도 좀 어떻게 보면 꽃이라고 할 수 있는 그런 씬이 아닐까 생각합니다. 예. 본인의 노래 제목처럼 꽃과도 같은 왜? 두 배우의 테니스 치는 씬을 여러분들 기대해 주셔도 좋을 것 같아요. 예. 여배우 두 분, 네, 우리 정선아 배우, 박혜나 배우께도 질문을 드리겠습니다. 정 배우님, 박 배우님은 이번 공연이 함께 하시는 게 처음이 아니죠? 다들 알고 계신 것처럼 위키드에서 호흡은 진짜 척척이시겠어요? 어떠세요? 이 두 분이 지금 테니스 씬으로 호흡이 척척이라고 지금 얘기하시는데 네. 저희도 그거 못지않게 너무 척척이라. 야. 네, 저희가 한마디 하세요. 데스노트에서 진정한 사랑의 의미를 예. 보여드리지 저희 않을까. 둘이에요. 진짜. 진정한 사랑의 의미죠. 네. 네, 데스노트의 주제가 사랑이라고 연출님께서 얘기하시는 예. 그 부분을 저희가 담당하고 있습니다. 제대로 헌신을 하시는 거죠, 우리 박혜나 씨가. 연출님께서 얘기하시기는 예. 엘과 라이트도 또 다른 사랑이에요. 각각의 사랑. 또 다른 뭔가 예, 동질감을 느끼는 사랑일 수도 있다. 예. 죄송합니다. 거의 뭐 사랑과 전쟁 수준으로 각각의 사랑을 만나볼 수가 있겠네요. 좀 서로 애틋한 캐릭터인 거잖아요. 두 분이 결국에는 진심으로 서로가 서로를 바라볼 때 어떤 애틋함이 있나요? 어떠세요? 위키드에서 저희가 많은 시간들 연습 기간과 또 공연의 시간들을 함께 했기 때문에 그 끈끈한 동료의 그런 정들이 지금까지도 같이 이어지는 것 같아요. 너무 마음이 아프고 또 저희가 또 노래할 때 눈물도 많이 나고 그래요. 예. 박혜나 씨도 진짜 정선아 씨와 그런 애틋함이 느껴지셨어요? 어떠세요? 눈물이랑 콧물이 너무 많이 나와서 연습 때 노래하기 좀 힘든 감도 그 정도로. 있고요. 예. 어. 울고 싶은데 노래를 예. 해야 되니까 예. 씬 자체도 너무 아름답고 이제까지 계속 쌓아온 시간들이 있기 때문에 그런 역할에서 제 곁에 있는 것만으로 되게 감사한 거 그것만으로도 막 울컥하고 벅차오르고. 또 부모의 마음도 알 것 같고 사랑을 담당하고 있습니다. 자, 그리고 뮤지컬계 최고의 라이징 스타 강홍석. 라이징 스타니까 되게 쑥스럽고 아우, 내가 쑥스럽고, 오글거리고. 막. 어떠세요? 요즘에 이런 어떤 또 선배님들과의 작업도 그렇고. 제가 사실은 누나들이나 형들이나 뭐 준수군도 뭐 워낙 유명한 친구니까 TV로 보고 무대로 보고 그다음에 대학교 뭐 작품 발표 같은 거 할 때
형 누나들 영상을 이렇게 보면서 뮤지컬을 생각을 좀 했었던 시기가 있었거든요. 그러면서 이 형 누나들이랑 같이 무대에 서는 것만으로도 진짜 기분이 좋은 것 같습니다. 진짜. 그 홍보 영상 보셨어요? 거기서 그 웃는 모습이 그러니까 저는 진짜 의도치 않게 예. 그냥 웃었거든요. 근데 많은 분들이 닮았다고 하시더라고요. 얼굴형이 좀 비슷해요. 일단 턱이 앞으로 나와 있고요. 그 친구도 그냥 이렇게 웃었는데 맞아요, 이렇게 맞아요. 웃었는데, 예. 이렇게 웃었는데 예. 이걸 되게 닮았다고 하더라고요. 그래서 기분이 썩 좋지는 않고요. 홍석이 형 그 외에 다른 배우분들이 하늘 6구는 생각이 안 나요. 정말. 아, 고마워요. MT 다녀오셨다고요? 비방용 에피소드 같은 거 없었습니까? 아, 제가 하나 말씀드리면 예. 너무 세면 안 돼요. 아, 근데. 당연히 저도 그 정도는 거기서 게임을 했어요. 네. 3명 모이세요 하면 3명 모이는 거 있잖아요. 마지막까지 광호 형이랑 준수군만 딱 2명이 남더라고요. 예, 마지막까지. 그래서 결승전을 치렀었죠, 두 분이. 광호 형도 장난 아니더라고요. 체력이? 정말 아니 빠르고 날쌔고. 예. 근데 사실은 광호 형도 그렇고 저랑 그렇고 원래 그 약간 골방 같은 데 있었어요. 그래서 골방 이게 대화를 나누면서 뭐 얘기하라고. 이것저것 도란도란 얘기하다가 네. 어떤 게임 하는지도 모르고 그냥 사실 약간은 좀 참여하는 정도의 느낌으로 가자. 제일 열심히 했어요. 둘이. 그쵸? 상금이 100만 원이 걸려 있었어요. 오. 여배우들 배려 이런 거 안 하고 그냥 다 발로 밀어냈어요. 너무해. 솔직히 말하면 사실은 제가 너무해. 저기요. 그런 유치함이 재밌는 거예요. 오랜만에. 그래서 하고 있는데 저도 모르게 나도 모르게 앙상블 누나를 막 발로 밀치고 있는 저 자신을 보면서 일단 100만 원이 걸려 있었기 때문에 무력이 있어가지고 제가 제목 따라간다고 데스 직전으로 놀았던 것 같습니다. 예. 사실 그래서 저희 다 사실 목이 좀 다 쉬었어요. 쉬었어서 그래서 사실 뭐 물론 저는 그런 네 알겠습니다. 네. 아무튼 뭐 MT로 다져진 여러분들의 팀워크가 무대 위에서 또 빛나길 기대해 보도록 하겠고요. 이제 여러분들의 질문을 한번 대신해서 제가 전달해 드리도록 하겠습니다. 6장을 이렇게 주셨습니다. 정선아 배우님께 가수 미사를 표현하는 데 있어서 가장 어렵거나 고민되는 포인트가 무엇인가요? 우선 음악적으로 제가 방금 비밀 메시지 들려드린 곡은 그나마 이 작품에서 좀 잔잔하고 또 이런 곳에서 부르기 좀 나쁘지 않은 노래였는데 그 노래도 여러분들 듣기에는 편하실 수 있는데요. 상당히 시도래 이런 음정이 계속 계속 이런 음을 예, 내서 예. 사실 조금 부담도스러워요. 아직 보여드리지 않은 음악들이 상당히 많은데요. 정말 팝적으로 신나는 부분이 있고요. 또 뒤에 정말 여러분들이 들으시면 깜짝 놀랄 정도로 내 지르는 십자가에 묶여서 많은 작품들 하면서 노래를 그렇게 어렵다고 생각하지 않고 열심히 하면 무대에서 잘 표현되겠거니 했는데 지금 연습실에서부터 원캐스트라서 이게 떠버리거나 그러면 여유가 있죠, 조금 좀. 쉴 수도 예, 있고 잠시 쉬는 시간이 있는데 계속 하는 거예요. 집중은 너무 잘 되는데 매일 정말 시간마다 계속 하니까 그게 상당히 부담스럽고 캐릭터도 그렇지만 음악적인 부분에서 상당히 고민이 많았어요. 근데 지금 연습하면서 뭔가 잘 찾아가고 있고 또 주변 분들이 많이 도움을 주시고 큰 걱정은 하지 않는 것 같아요. 자, 그다음에 또 질문 우리 박해나 배우님께 램과 배우님의 닮은 점이라고 해주셨습니다. 저혈압? 연출님이 약간 이 캐릭터를 설명했을 때 저혈압에 느리고 막 이런 거 설명하셨어요. 저도 약간의 저혈압이 있거든요. 예, 큰일 났네. 그런 면에서 원캐스팅인데. 이게 공통점이 되지 않을까. 사실 어떤 닮은 점보다도 공연을 하면서 캐릭터를 만나면 배우는 점이 훨씬 많아요. 그렇죠. 이번에서는 아낌없이 희생하고 거기에서 찾는 뭔가 자유로움에 대해서 조금 깨달은 것 같아요. 그래서 이번에도 또 많이 배우고 갑니다. 데스노트 관심 많이 가져주세요. 네, 관심 많이 갖겠습니다. 자, 이번에는 홍석 배우님의 질문입니다. 인간이 아닌 캐릭터를 연기하시는데 어떤 부분이 가장 재미있나요? 많은 작품을 아직 하지는 않았지만 작품을 이렇게 캐스팅 발표가 되고 이제 작품을 들어갔을 때 사실 많은 분들이 기대를 한 번도 해보신 적이 없어요, 사실은. 근데 이번에는 사실 너무 기대를 하셔서 주목을 하고 계시니까. 네, 그러니까 예. 약간 사실 좀 어떡하지? 약간 그런 좀 감정이 좀 있어요. 부담감이 좀 센데 예. 사실 아까 지금 불렀던 키라
그게 다거든요. 그러니까 기대하지 않아요. 농담입니다. 농담입니다. 아무도 본 적이 없잖아요. 그러니까 예. 연습을 하는 동안 이것저것 많이 해보는 것 같아요. 그래서 또 옆에서 광호 형이 또 홍사 이거 마음껏 놀아보라고, 홍사 이거 이렇게 해도 재밌을 것 같다면서 이것저것 막 시도를 해보는 것 같아서 예. 그래서 인간이 아닌 캐릭터다 보니까 이것저것 할 수 있어서 참 기분이 좋은 것 같습니다. 네. 지금까지의 뭐 뮤지컬들의 사실 약간 이런 뭔가 초월적인 존재라던가 약간 되게 재미있거나 특이한 캐릭터들이 뭐 뮤지컬에 뭐 한 캐릭터씩은 분명히 있잖아요. 네네네. 그래서 물론 제가 뭐 일본의 뮤지컬을 아직 본 적이 없어가지고 데스노트를 아직 직접 본 적은 없어가지고 제가 뭐 얘기하기 좀 그렇지만 우선 제가 한국 지금 저희 데스노트 저희 뮤지컬 지금 연습실에서 연습하는 저희 배우분들에게 보면 네. 정말 5명이 다 신기해요. 그래서 그 점이 사실 이 뮤지컬의 가장 재밌는 부분이 아닐까. 캐릭터가 한 명 한 명 한 캐릭터 모든 이 5명의 이 캐릭터가 예. 사실 이 각자 다른 뮤지컬에 있어서 다른 뮤지컬에 각자 다 들어가도 가장 튈만한 그런 배역들이 이상하게 데스노트에는 다 주연으로 뭉쳐져 있는 느낌. 예. 그런 느낌이 사실 이 데스노트의 저는 가장 큰 캐릭터적으로 장점이지 않을까 생각합니다. 예. 우리 감독님과도 같았습니다. 박수 한번 주세요. 우리 준수 배우님 마이크 잡으신 김에 바로 질문 드려볼게요. 김준수 배우님, 지금 이 순간 떠오르는 넘버 한 소절 불러주세요. 왜 갑자기 저는 노래예요? 그러게요. 한 소절이니까 뭐 1초만 불러도 한 소절이니까. 예 예. 테니스. 테니스. 같이 하세요. 홍 배우님까지. 이게 사전에 계획된 게 아니어서 이게 공개가 돼도 되나 모르겠네. 짤막하게. 도대체 얼마나 눈치챈 걸까. 보여주시지 불안과 분노를 드러내봐. 와우! 예정에 없었던 건데 이렇게 또 보여줘서 너무 감사드리고 홍 배우님께도 질문이 있습니다. 지금까지 연습 중 가장 힘들었던 장면은 테니스입니다. 테니스. 바로 만나보셨습니다. 예. 창의력 테스트. 자신의 배역을 땡땡땡땡땡 5글자로 표현한다면 전 배우분들 화이팅 해주셨습니다. 류크는 사과 좋아해. 미사는 사랑입니다. 라이토는 정의로운 놈. 나르시스트. 램은 이막에 나와. 네, 진짜 이렇게 가득 메워 주셔서 진심으로 감사드리고요. 이렇게 많은 분들 앞에서 공연할 수 있는 게 저는 태어나서 처음이에요. 재밌고 즐겁게 목이 터져라 노래 부르고 연기할 테니까요. 여러분들 많이 더 사랑해 주십시오. 감사합니다. 저희 작품 또 끝날 때까지 항상 함께 해주시고 많이 기대해 주시고 또 많이 클릭 해주세요. 예, 좋습니다. 감사합니다. 많은 관심 보여주셔서 너무 감사드리고 이렇게 좋은 시간 만들어 주셔서 또 감사드리고 너무 많은 기대를 하시면 또 실망하실 수 있으니까 기대보다는 많은 관심과 사랑 또 부탁드리고 많이 와주셨으면 감사하겠습니다. 고맙습니다. 6월 19일 프리뷰를 시작으로 여러분들과 이렇게 만나뵐 예정인데 이 자리에서 감히 얘기를 할 수 있는 부분은 지금까지의 뮤지컬과는 조금 사뭇 다른 새로운 걸 뭔가 본다는 생각으로 보시면 분명히 여러분들도 많은 만족을 하실 거라고 믿어 의심치 않고요. 여러분들과 하루빨리 성남에서 뵙고 싶습니다. 예. 여러분들 만나게 돼서 정말 반갑고 영광입니다. 여러분들의 아름다운 삶 가운데 저희 데스노트가 또 하나의 힘이 되었으면 좋겠습니다. 열심히 노력하겠습니다. 감사합니다. 네, 고맙습니다.